换来看水滴这种动物个性是真温顺。伫美国有一间水滴咖啡厅，是请真侪人客来遮交关，相信嘛替遮的动物募一寡资金。另外，伫巴西有一间幼教教室是真特别咯，因会互流浪动物陪遮的学员做伙上课，或者动物会当家己拣有缘的人，有的猫仔狗啊，甚至就因为安尼找到新的主人。伫巴西里约，这个有家课程，看到真侪保护机构救带流浪动物伫咧遐拉拉索。那上阵伊看介意的人，就挖伫咧伊的身躯边陪因上课。有的是趴喺遐，巴肚天天叫你解梦；有的甚至是爬伫你身躯顶甲你塞奶，虽然互大家无法度专心上课，也过提供真温暖的气氛。一寡互动物上阵看介意的人，尾仔就把这寡动物带转去饲，当做厝内人。E quando eu cheguei, a Tati já se enroscou nas minhas pernas, ficou, dormiu toda a parte do yoga comigo e a gente já estava preparada para recebê-la. Só faltava conhecê-la, porque ela já estava lá. 也有一种即马伫咧社群媒体称红正受欢迎的明星动物水豚，一般人较无容易接触到这种动物。美国的佛罗里达州圣奥古斯丁就开一间全国第一间的水豚咖啡厅，人客伫咧遮会当甲水豚互动，因看起来好呆好呆，佫乖乖，敢若就算是天放来也无因的代志。正属是伫咧互你摸，有当时送甲规只倒来，互你揽掉抱去困，互大家心情加正好。And our purpose began through our nonprofit animal sanctuary. It's really hard to get donations, so we had to come up with a fun, new, educating concept in order to make money to run our sanctuary. 会当甲水豚互动，也个人支持保护动物。这间咖啡厅自去年秋天开幕了，正受欢迎，已经有几落百人来过。公司新闻施会长编译。